މި ވުޒާރާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި ވުޒާރާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ. މި ވުޒާރާ ޕްރޮގްރާމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މެނިފެސްޓޯގަ ހިމެނިފައިވާ ކަންތައްތަކުގެ ތެރެއިން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއަށް ކަނޑައެޅިފައިވާ މަސައްކަތްތަކުގެ އެންމެ ފަހުގެ ޚަބަރުތަކާއި ތަފްސީލްތައް އާއްމުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރުކޮށްގެން ގެނެސްދެވޭ ޕްރޮގްރާމެއް. މި ހަފްތާގެ ޕްރޮގްރާމް ހާއްސަކޮށްލައިފާ މިވަނީ ފަގީރުންނާ މިސްކީނުންގެ ދަފްތަރަށް. މިކަމާ ގުޅޭ މައުލޫމާތު ހިއްސާކުރެއްވުމަށް މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާއެކު މި ބައްދަލުކޮށްލައްވަނީ ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޛާ ޙައްވާ ލަތީފް އަދި ޒަކާތް ހައުސްގެ ފަންޑް މެނޭޖަރ ޢަބްދުﷲ ޢަލީ. މަރުޙަބާ އިނގޭތޯ ދެބޭފުޅުންވެސް ޕްރޮގްރާމަށް. އާދެ، ޒަކާތް ހައުސް އުފެދުނު ފަހުން މިވަނީ ފަގީރުންނާއި މިސްކީނުންގެ ދަފްތަރާ ގުޅޭ އުސޫލެއް ގެޒެޓް ކުރެވިފަ. މިފަދަ އުސޫލެއް ގެޒެޓް ކުރެވުމުގެ ބޭނުމަކީ ކޮބާތޯ؟ އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ވައްޞަލާތު ވައްސަލާމު ޢަލާ ސައްޔިދިނާ މުޙައްމަދިން ވައާލިހި ވަޞަޙްބިހި ވަސައްލަމް. އާދެ، އިނގިވަޑައިގަންނަވާނެ ފަދައިން، ފަގީރުންނާ މިސްކީނުންގެ ދަފްތަރަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގަ މީގެ ކުރިންވެސް އޮންނަ ދަފްތަރެއް. އެހެންނަމަވެސް، މީގެ ކުރިޔަކުން ދަފްތަރު ބެހޭ ހާއްސަ އުސޫލެއް ގެޒެޓް ކުރެވިފައެއް ނެތް. ދެން މީ އަދި މުޅިން އަލަށް ދިވެހިރާއްޖޭގަ ފަގީރުންނާ މިސްކީނުންނާގެ ދަފްތަރެއް އެކުލަވާލާ އަދި އެ އަމަލު ކުރެވޭނެ ގޮތްތަކާ މި ހުރިހާ އިޖުރާއަތްތަކެއް ކަނޑައެޅި އުސޫލެއްގެ ގޮތުގަ ލިޔެވި ފުރަތަމަ ފަހަރަށް ގެޒެޓް ކުރެވިގެން މި ދިޔައީ. ދެން މިފަދަ އުސޫލެއް ގެޒެޓް ކުރެވުމުގެ ބޭނުންތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ ދަފްތަރުގަ ޖެހުމަށްޓަކާ އާއްމު ރައްޔިތުން އަމަލުކުރަން މި ޖެހޭ ގޮތަކީ ކޮބައިތޯ ވަރަށް ސާފުކޮށް ބަޔާންވެ އިނގެން އެބަޖެހޭ. އަނެއްކޮޅުން ދަފްތަރު އެކުލަވާލުމުގަ ބެލޭނީ ކޮންކޮން ކަންތައްތަކެއްކަން ރައްޔިތުންނަށް ވެސް ހަމަ ސާފުކޮށް އިނގެން ޖެހޭ ކަމަށް އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ. މީގެ އިތުރުން ދަފްތަރުގަ ޖެހުމަށްޓަކާ ހުށަހަޅަން މި ޖެހެނީ ކޮންކޮން ލިޔެކިޔުންތަކެއްކަން، ޑޮކިއުމެންޓްތަކެއްކަން މިވެސް ހަމަ ވަރަށް ސާފުކޮށް އިނގެން ޖެހޭ ކަންކަން. އަދި ދަފްތަރުގެ މި އުސޫލް އާއްމުކޮށް އެނގެން އޮތުމަކީ ވެސް ކޮންމެހެން މުހިއްމު އެހާމެ ބޭނުންތެރި ކަމެއް. އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ މި ދަފްތަރުގެ މަސައްކަތްތަކަކީ ވީހާވެސް ހާމަކަން ބޮޑު ގޮތެއްގަ އަދި ދިވެހި ރައްޔިތުންގެ އިތުބާރު ލިބިފައިވާ މަސައްކަތްތަކަކަށް މި ދަފްތަރު އެކުލަވާލުމުގެ މަސައްކަތްތައް ވުން. އެއީ އަސްލު މައިގަނޑު މިފަދަ އުސޫލެއް އާއްމުކުރެވި ގެޒެޓް ކުރެވިފަ އޮތުމުގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ. އެހެންވެ އެ ބޭނުމަށްޓަކާ މި ކަންކަން މި ކުރެވެނީ ކިހިނެއްކަން ވަރަށް ސާފުކޮށް ހުރިހާ ބޭފުޅުންނަށް އެނގެން އޮންނަ ގޮތަށް އާއްމުވެފަ އޮތުން އެއީ މިފަދަ އުސޫލެއް ގެޒެޓް ކުރުމުގެ މައިގަނޑު މަޤްޞަދަކީ. މިހާރު ގެޒެޓް ކުރެވި އަމަލުކުރަމުންދާ އުސޫލުގެ ސަބަބުން ލިބޭނެ އެންމެ ބޮޑު ފައިދާތަކަކީ ކޮބާތޯ؟ އާދެ، މި ކުރިން އެނގިވަޑައިގަންނަވާނެ އުސޫލެއް ނެތް އިރުގަ ވަކި މުއްދަތެއްގެ އިޢުލާން ކުރެވިގެން ދަފްތަރުގެ ޖެހެން ވަކި މުއްދަތެއް މި ދެނީ. މިވެނި ތާރީޚަކުން މިވެނި ތާރީޚަކަށް މި ދަފްތަރުގެ ޖެހުމަށް ފޯމް ހުށަހެޅުމަށް. އެހެންނަމަވެސް މި އުސޫލުގެ ތެރެއިން މިހާރު ފަސޭހަވެގެން ދާނެ އާއްމުކޮށް މި އުސޫލު މިއޮތީ ހުޅުވާލާފަ. އޭގެ މާނަޔަކީ ދަފްތަރުގެ ޖެހެން ބޭނުންވާ ކޮންމެ ރައްޔިތަކަށް ވެސް އެ ފުރުސަތު މިއޮތީ ހުޅުވާލެވިފައޭ، އެބޭފުޅަކު ހަމަ ބޭނުން ދުވަހެއްގަ ހަމަ ހުށަހަޅަން. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ފަސޭހައެއް. އޭގެ ކުރީގަ މި އޮންނަ ގޮތުން ވެއްޖެ ކަމަށްވަންޏާމަ އެ ފުރުސަތު ފަހަނައަޅާ ދިޔުމަށްފަހުގަ އެ ތާރީޚު މި ހިނގައްޖެ ކަމަށްވަންޏާ އެމީހަކަށެއް ދެން ކުރިމަތި ނުލެވޭނެ. ދެން ވެސް އަލުން ހުޅުވާލީމަ، އެ ހުޅުވާލުމާ އެކީގަ އެމީހަކު ކުރިމަތިލާން ޖެހޭނެ. އެހެންނަމަވެސް މިހާރު މިއޮތީ އާއްމުކޮށް ހުޅުވާލެވިފަ. އެހެންވީމަ އޭގެ ތެރެއިން މި ކޮންމެ ގަޑިއަކު، ކޮންމެ ދުވަހަކުވެސް އެމީހަކަށް ކުރިމަތި ލެވޭނެ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ފަސޭހައެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. ދެން އަނެއްކަމަކީ، މިހާރު ފޯމަކުން ކުރިމަތި ލެވިދާނެ ކިތަންމެ ބަޔަކަށް ވެސް އާއިލާގަ. މިސާލަކަށް ދަންނަވާ ކަމަށް އާއިލާގަ މި އޮންނަނީ 18 އަހަރުން މަތީގެ މީހުން ކޮންމެ މީހަކުވެސް އެމީހަކު އަމިއްލައަށް ފޯމު ލުން މި އޮންނަނީ. އެއީ ޚާއްޞަކޮށް ފިރިހެނުން ކަމަށް ވަންޏާ. ދެން އާއިލާގަ މި އޮންނަނީ އިސް މީހަކަށް އަޅުގަނޑުމެން ހަމަ މި ބަލަނީ ފިރިމީހާ. އެހެންވީމަ ފިރިމީހާގެ ނަމުގަ ފޯމު ލެވޭނީ. އެހެންނަމަވެސް ފިރިމީހާގެ މި ފޯމު ލުމުގަ ފިރިމީހާ ނެތްކަމަށް ވަންޏާ ނުވަތަ އުޒުރުވެރި ވާކަމަށް ވަންޏާ އަނބިމީހާއަށް ލެވޭނެ. މިސާލަކަށް ދަންނަވާ ކަމަށް ފިރިމީހާ ޖަލުގެ ހުކުމެއް ތަންފީޒު ކުރަމުން ދަނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަނބިމީހާ އެ ހާލަތުގަ ވެސް ކުރިމަތި ލެވިދާނެޔޭ، ފޯމު ހުށަހެޅިދާނެ. ފިރިމީހާ ހުށަހަޅަން އޮތްކަމުގަ ވިޔަސް ވެސް. އެހެންވީމަ މިކަހަލަ ފަސޭހަތައް އެބަހުއްޓޭ ފޯމުގެ ތެރެއިން. ދެން 18 އަހަރުން ދަށުގެ ކުދިން މީގެ ޖެއްސޭނީ، ނުކުޅެދޭ ކުދިން އަންހެން 18 އަހަރުން ފުރިފަވާ އަންހެން ކުއްޖެއް ނަމަވެސް ކުރިމަތި ލެވޭނެ. ދެންނެވި މި ދަފްތަރުގަ މަންމަޔަށް ވެސް އަދި ބައްޕަޔަށް ވެސް ޖެއްސޭނެޔޭ. އެ ކުއްޖަކީ އެއީ އަންހެން ކުއްޖެއް ކަމުގަ ވިޔަސް އަދި 18 އަހަރު ފުރިފަވީ ކަމުގަ ވިޔަސް ވެސް. މި ދެންނެވިހެން އޭނަ ބަލާނެ ބަލަދުވެރިއެއް ނުވަތަ މި ދެންނެވި ބައްޕަ ނޫން މީހަކު ކަމަށް ވަންޏާމު ޖެހޭނެ ފިރިމީހާ. އެހެން ނަމަވެސް މި ދެންނެވީ 18 އަހަރު ފުރިފަވާ އަންހެން ކުއްޖަކަށް ޖެއްސިދާނެ، އަންހެން ކުއްޖަކު ޖެއްސިދާނެ ކުއްޖާގެ ބައްޕަޔަށް. އަދި ކިޔަވަމުންދާ ކުއްޖެއް ކަމަށް ވަންޏާ ވެސް، މިސާލަކަށް ޔުނިވަރސިޓީ ތައުލީމު އުނގެނެމުން ދަނީ، އެހެން ކަމަށް ވަންޏާ ވެސް 18 އަހަރު ފުރުނަސް ވެސް އެ ހާލަތުގަ ވެސް އެ ކުއްޖާ އެ ފޯމުގަ ޖެއްސިދާނެ. އެހެން އެއް ފޯމަކުން ކުރިމަތިލެވިދާނެ އެކަކަށް ވުރެ ގިނަ ބަޔަކަށް އާއިލާގެ. އެއީ އެއްކަންތައް. ދެން އަނެއްކަމަކީ މިސާލަކަށް މި ފޯމުގެ ޒަރީއާއިން ކުރިމަތިލާއިރުގަ އެކަމަށް ޤާބިލު ނޫން ފަރާތެއް، ކުޅަދާނަ ނޫން ފަރާތެއް ވެސް ހުރެދާނެ. ފޯމުގެ ހުރިހާ ޑޮކިއުމެންޓްސްތަކެއް ފުރިހަމަ އެކަންކަން ކުރަން އުނދަގޫ ބޭފުޅެއް ވެސް. އެހެން ވެއްޖެކަމަށް ވަންޏާ ވެސް ސަރުކާރުގެ މުއައްސަސާއަކުން، މިސާލަކަށް ކައުންސިލުން، އަދި ކައުންސިލް ނޫން ފަރާތަކުން ވިޔަސް ވެސް އެ މީހަކަށް އެ ދަފްތަރުގެ ޖެހުމަށް މިނިސްޓްރީއަށް ހުށަހަޅާފި ކަމަށް ވަންޏާ، އެ ހުށަހެޅުއްވި ޑޮކިއުމެންޓްސްތައް ބަލާ ދިރާސާ ކުރުމަށްފަހުގަ ކޮމިޓީން އެބައޮތް އިޚްތިޔާރު އެ މީހަކު ދަފްތަރުގެ ޖެއްސުން. އެހެމާ މި ހުރިހާ ކަމެއް މި ވެގެން ދަނީ މި އުސޫލުގެ ސަބަބުން. މި އުސޫލުގަ މިކަންކަން ވަރަށް ސާފުކޮށް ބަޔާން ކުރެވިފަ ވާނެ. އެހެމަ އުސޫލުގެ ތެރެއިން މި ލިބިގެން ދަނީ ވަރަށް ފަސޭހަތަކެއް ކުރިޔާ އަޅާ ބަލާއިރު. އާދެ، ޒަކާތް ހައުސްގެ ފަރާތުން ފަގީރުންނާ މިސްކީނުންގެ ދަފްތަރުގަ ޖެހިފައިވާ ފަރާތްތަކުގެ ހާލަތަށް އައިސްފައިވާ ބަދަލު ދެނެގަނެ، ދަފްތަރު އަދާ ހަމަކުރުމުގެ މަސައްކަތްތައް މިހާރުވެސް ކުރަމުން އެބަދޭ. މިކަމުގެ ތަފްސީލެއް ދެއްވަފާނަންތޯ؟ އާދެ، ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބުރަކޮށް އެ މަސައްކަތް މިހާރުވެސް މިވަގުތުވެސް ކުރަމުން މިދަނީ ދިވެހިރާއްޖޭގެ ޒަކާތް ހައުސްގެ ފަރާތުން. ދެން އެނގިލައްވާނެ ފަދައިން މި 2021 ވަނަ އަހަރުން ފެށިގެން އޮތް ދަފްތަރެއް މި ދަފްތަރަކީ. 2021 ވަނަ އަހަރު މި އަދި 2022 ވަނަ އަހަރު އަނެއްކާ އިތުރަށް ޖެހެން ބޭނުންވާ ފަރާތްތަކަށް ފުރުސަތު ހުޅުވާލެވިފަ ވަނީ. ހަމަ އެގޮތަށް 2023 ވަނަ އަހަރު ވެސް އެ ފުރުސަތު ހުޅުވާލެވިފަ ވަނީ. ދެން މީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، 2021 އެއީ ކޮވިޑުގެ އާލަމީ ވަބާ އޮތް ދުވަސްވަރު، 2021 އަދި 2022ގަ ވެސް ބައެއް ބޭފުޅުންގެ ހާލަތު ވަރަށް ދަށަށް ދިޔަ ކޮވިޑާ ގުޅިގެން. ދެން މީގަ އަޅުގަނޑު ހަމަ މުހިއްމު ނުކުތާއެއް ފާހަގަކޮށްލަން މި ބޭނުންވަނީ އެއީ، ކޮވިޑާ ގުޅިގެން މި ކުރީގަ މި ރިސޯޓްތަކުގަ ވަޒީފާގަ އުޅުނު ބައެއް ފަރާތްތައް ކޮވިޑާ ގުޅިގެން ވަޒީފާ ގެއްލުނު ބޭފުޅުން. އަދި އެކި އެކި މަސައްކަތްތައް ކުރަމުން އައި ބޭފުޅުން، އެބޭފުޅުންގެ މަސައްކަތްތައް އެއްކޮށް ވިޔަފާރިތައް އިނދަޖެހި ވަރަށް ދަށް ހާލަތަކަށް އަސްލު ވަރަށް ގިނަ ބައެއްގެ މި ދިރިއުޅުން ދިޔަ ކޮވިޑުގެ ތެރޭގަ. ދެން އެކަމާ ގުޅިގެން ހަމަ ވަރަށް ގިނަ ބަޔަކު އެބަ ދަފްތަރުގަ ޖެހިފަ ފަގީރުންގެ ގޮތުގަ ހަމަ އެ ޝަރުތު ހަމަވެސް ވާ ބޭފުޅުން އެއީ އެކަމަށް އެ ހާލަތުގަ ވަޒީފާ ގެއްލުމުގެ ސަބަބުން. ދެން މިގޮތަށް ތިއްބެވި ބޭފުޅުން މި ތިބި 2021ގަސް އަދި 2022ގެ ތެރޭގަސް އެބަހުރި ކޮންމެސް ވަރަކަށް އެ ހާލަތުގަ ހަމަ މި ދަފްތަރުގަ ހިމެނިފަ ތިބި ބޭފުޅުން. ދެން މީގެ ކުރިން ދަފްތަރު އެއްކޮށް ރިވިއުކޮށް މުރާޖައާ ކުރުމުގެ މަސައްކަތެއް ކުރެވިފަކާ ނުއެއް ނެތް. އަޅުގަނޑުމެން އެހެންނަމަވެސް ކޮންމެ އަހަރަކުވެސް އަންގަމުން ދަނީ ކައުންސިލްތަކަށް އެއްވެސް މީހެއްގެ ހާލަތަށް ބަދަލު އައިސް ނުވަތަ ވަޒީފާއެއް ނެތް މީހެއްގެ ވަޒީފާއަށް ބަދަލެއް އައިސް ވާނަމަ، ވަޒީފާއެއް ލިބިފަ ވާނަމަ، ނުވަތަ ކައިވެނި ނުކޮށް އެކަނިވެރި މައެއްގެ ގޮތުގަ ދަފްތަރުގަ ޖެހިފަ ހުރި ފަރާތެއް ކައިވެންޏެއް ކޮށް އެކަހަލަ ކަމެއް އެއްވެސް ކަމެއް މައުލޫމާތު ކައުންސިލްތަކަށް ލިބިފަ ވާނަމަ އަޅުގަނޑުމެންނަށް އަންގަން. ދެން އެއާ ގުޅިގެން ބައެއް ކައުންސިލްތަކުން އެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބެމުން ދޭ. ދިޔާމަ އަޅުގަނޑުމެން އެމީހުންގެ ހާލަތު ބެލުމަށްފަހު އޭރުގަ ދަފްތަރުގަ އޮތުމާ ނެތުމާ ދޭތެރޭގަ ގޮތެއް ނިންމަމުން ދިޔަ. އެހެންނަމަވެސް ޖުމްލަކޮށް ހުރިހާ އެންމެންގެ ހާލަތު އަޅުގަނޑުމެންނަކަށް ނުއެއް ބެލޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މި މަސައްކަތް ފެށީ މި މުޅި ދަފްތަރުގަ ތިބި ފަރާތްތަކުގެ ތެރޭ މިހާރު ކިހާ ވަރަކަށް އެމީހުންގެ ހާލަތަށް ބަދަލު އައިސް އޮތްތޯ ބަލަން. އެގޮތުން އަޅުގަނޑުމެން 27 ނޮވެމްބަރު 2023ގަ އަޅުގަނޑުމެން މި ކުރެވުނު އިއުލާނަކާ ގުޅިގެން އަޅުގަނޑުމެން މި ދިނީ ފުރުސަތެއް 2021 އަދި 2022ގަ ދަފްތަރުގަ ރަޖިސްޓްރީވެފައިވާ ފަރާތްތައް، އެ ފަރާތްތަކުގެ ހާލަތު ދެނެގަތުމަށްޓަކާ އަޅުގަނޑުމެން އާންމުކޮށްފައިވާ ފޯމް މެދުވެރިކޮށް އަލުން މިކޮޅަށް ހާލަތު ފޯމް ހުށައެޅުމަށް އަޅުގަނޑުމެން ފުރުސަތެއް މިދިނީ 3 ޑިސެމްބަރު 2023ން 25 ޑިސެމްބަރު 2023ގެ ނިޔަލަށް. މި މުއްދަތުގަ އަޅުގަނޑުމެންނަށް މާލެއާ އަތޮޅު ތެރެއިން، މާލެއިން ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް މި މުއްދަތުގެ ތެރޭގަ 293 ފޯމް، ތިން އެޕްލިކޭޝަން އަޅުގަނޑުމެންނަށް ލިބުނު. އަދި އަތޮޅު ތެރެއިން 1049 އެޕްލިކޭޝަން އަޅުގަނޑުމެންނަށް މިދެންނެވި މުއްދަތުގެ ތެރޭގަ ލިބުނު. އެ ޖުމްލަ 1342 އެޕްލިކޭޝަން. މި އެއްގޮތަކަސް 1342 މީހެއްގެ ވާހަކައެއް ނޫން އަޅުގަނޑުމެން މި ދައްކަނީކީ. 1342 އެޕްލިކޭޝަން ދެންމެ އުސްތާޒާ ވެސް ފާހަގަކުރެއްވި ގޮތަށް އެއް ފޯމަކުން އާއިލާއެއްގަ ހިމެނޭ އިސް ފަރާތަކުން އެ އާއިލާގެ ފަރާތުން ފޯމް ހުށަހަޅަން މި ޖެހެނީ. އެހެންވީމަ ބައެއް އާއިލާތަކުން މިސާލަކަށް މަންމަ ބައްޕަ، އޭގެ އިތުރުން އޭނަގެ 18 އަހަރުން ދަށުގަ އެބަ ތިބޭ ހަތް ކުދިން، އަށް ކުދިން، ނުވަ ކުދިން ތިބޭ އާއިލާތައް ވެސް އެބަ ތިބި. އެހެންވީމަ، އެވްރެޖްކޮށް އަޅުގަނޑުމެން މި ތަފާސް ހިސާބުތަކަށް ބަލާލާ އިރުގަ، މި އާއްމުކޮށް އަޅުގަނޑުމެންނަށް ފޯމް މި ގާތްގަނޑަކަށް 3.24 އެބަ ޖެހޭ ފޯމަކަށް. އެހެންވީމަ، އެ އަދަދުން ބަލާއިރު ގާތްގަނޑަކަށް 4800އެއްހާ މީހުންގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. މިދެންނެވި މުއްދަތުގެ ތެރޭގަ އެ ފޯމް ހުށަހެޅި 1342 ފޯމް. ދެން އަޅުގަނޑުމެން އޭގެ އިތުރުން މި ހަމަ ހުޅުވާލިން މި އަހަރުގެ ތެރޭގަ 14 ޖެނުއަރީ 2026ގަ އަޅުގަނޑުމެން ފުރުސަތު ހުޅުވާލި އަނެއްކާވެސް އަލަށް ޖެހެން ދަފްތަރުގަ ތިބި ބަޔަކު ތިބިނަމަ އެ ބަޔަކަށް އެ ފުރުސަތު ހުޅުވާލާފަ. އެ ހުޅުވާލެވުނު ފުރުސަތުގަ އަޅުގަނޑުމެންނަށް 762 ފޯމް އަނެއްކާ އިތުރަށް ލިބިފަވޭ. އެހެންވީމަ މިދެންނެވި އަނެއް މި ދަފްތަރުގަ ތިބި 2021 އަދި 2022ގަ ޖެހެން ބޭނުންވި ފަރާތްތަކަށް ހުޅުވާލެވުނު ފުރުސަތުގަ ލިބުނު 1342 ފޯމާ އަދި ފަހުން 14 ޖެނުއަރީގަ އަޅުގަނޑުމެން މިދިން ފުރުސަތުގަ ފޯމް ލީ 762 ފޯމް، ޖުމްލަ އަޅުގަނޑުމެންނަށް 2004 ފޯމް، މާނައަކީ 2004 އެޕްލިކޭޝަންސް އަޅުގަނޑުމެންނަށް ލިބިފައި ވަނީ. އެ ގާތްގަނޑަކަށް އަށެއްކަ ހާސް މީހުންގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ދެން އެ ހުރިހާ ބޭފުޅުންގެ މައުލޫމާތުތައް އަޅުގަނޑުމެން ވަރަށް ބާރު ސްޕީޑުގަ ހަމަ އެ މަސައްކަތްތައް ކުރަމުން ދިޔައީ. ދެން އަޅުގަނޑުމެން ބޮޑަށް އިސްކަން ދިނީ އަލަށް ޖެހެން ހުށަހެޅި ފަރާތްތަކަށް ރަމަޟާން މަހުގެ ކުރިއަށް ޖަވާބު ދީ، އެމީހުންގެ ފޯމްތައް އިވެލުއޭޓްކޮށް ނިންމުމަށްޓަކާ. އެގޮތުން އަޅުގަނޑުމެން އަލަށް ހުށަހެޅުނު 762 ފޯމަށް ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކޮމިޓީ މަރުހަލާގަ މަސައްކަތް ކުރެވި، އެ ފޯމްތައް އެ މުއްދަތު ތެރޭގަ ނިންމާ އެ ބޭފުޅުންނަށް ޖަވާބު ދީފަ ވާނީ. އޭގެ އިތުރުން މާލެއިން ހުށަހެޅި ހުރިހާ ފަރާތްތަކަށް ޖަވާބު ދީ، ދަފްތަރު، މި މާލޭގެ ދަފްތަރު އަދާ ހަމަ ކުރެވިގެން ދިޔަ. އަދި މި އަޅުގަނޑުމެން މިދެންނެވި އަލަށް ހުށަހެޅި ފަރާތްތަކަށް ވެސް އަޅުގަނޑުމެން ޖަވާބު ދީ، ފިތުރުގެ ކުރިއަށް އަޅުގަނޑުމެން އެ މަސައްކަތް ވާނީ ނިންމާފަ. ދެން މިހާރު އަދި ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަދިވެސް އަޅުގަނޑުމެންގެ ބާކީ ހުރި ބައެއް ފޯމްތައް އިވެލުއޭޓް ކުރުމުގެ މަސައްކަތް މިހާރުވެސް ހަމަ ކުރިއަށް މި ދަނީ. އަޅުގަނޑު އުއްމީދު މި ކުރަނީ މި މަހުގެ ތެރޭގަ ކުރިއަށް މިއޮތް ދެ ހަފްތާއެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ އެ ހުރިހާ ކަމެއް އެއްކޮށް ނިންމާލަން. އާދެ، ޝުކުރިއްޔާ. ދެން މިހާ ހިސާބުން ޕްރޮގްރާމްގަ މި ޖެހިލަނީ ކުޑަ ބްރޭކަކަށް. އަނެއްކާ ބްރޭކަކަށްފަހު ބައްދަލުކޮށްލާނަން. މި ވުޒާރާ. ކުޑަ ބްރޭކަކަށްފަހު އަނެއްކާވެސް މި ވުޒާރާ ޕްރޮގްރާމަށް މަރުޙަބާ. މި ވުޒާރާ ޕްރޮގްރާމް، މި ހަފްތާގެ ޕްރޮގްރާމް ހާއްސަކޮށްލައިފަ މިވަނީ ފަގީރުންނާ މިސްކީނުންގެ ދަފްތަރަށް. އާދެ، ޒަކާތް ހައުސިން ދަފްތަރު އެކުލަވާލުމުގަ ފަގީރެއްކަމުގަ ކަނޑައެޅުމުގަ ބަލާ ކަންކަމަކީ ކޮބާތޯ؟ އާދެ، ފަގީރެއްކަމުގަ ބަލާ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި އިނގޭތޯ. އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ އެއްކަމަކަށް އެ މީހަކަށް ލިބޭ އާމްދަނީ ވަރަށް ބޮޑަށް ބަލާނެ. ދެން ހަމަ އެއާ އެކީގަ މިހާރު ޚަރަދު ކުރަން ޖެހޭ މީހުންގެ އަދަދުވެސް ކިތައް މީހުންތޯ އެމީހާ ޚަރަދު ކުރަނީ އެވެސް ބަލާނެ. އަދި ހަމަ އެކީގަ އެމީހެއްގެ އެކައުންޓުގަ ފައިސާ ދައުރު ކުރަނީ ކިހާ މިންވަރަކަށްތޯ އެވެސް ބަލާނެ. އަދި ހަމަ އެންމެ މަސައްކަތް ކުރެވޭ އުމުރުގެ މީހެއްތޯ، އެމީހާ މަސައްކަތް ކުރެވޭ އުމުރުގަ މަސައްކަތް ނުކުރަނީތޯ މިވެސް ބަލާނެ. އެހެންވީމަ އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން އެބަ ބަލަން ދަފްތަރުގަ ޖެއްސުމަށް ކައުންސިލްގެ ބަހެއްވެސް. އަދި އެއާއެކީގަ އެރަށެއްގެ އިމާމްގެ ބަސް ވެސް އެބަ ބަލަން. އެހެންވީމަ މި ހުރިހާ ކަންތައްތަކަށް ބަލާފަ ހުށަހަޅާފަ ހުންނަ ޑޮކިއުމަންޓްތަކުގެ އަލީގަ ދެން އަޅުގަނޑުމެން މި ނިންމަނީ ކޮމިޓީން އެ މީހަކު ދަފްތަރުގަ ޖައްސާނީތޯ ނުވަތަ ނޫންތޯ. އާދެ، ދެން މިވަގުތު ކިހާ މީހުންނެއް ފަގީރުންނާ މިސްކީނުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީ ވެފަވޭތޯ؟ ސުވާލު ދިއުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ކުރީގެ ސުވާލަށް އިތުރު ބައެއް އިތުރު ކޮށްލެވޭތޯ މަސައްކަތް ކޮށްލާނަން. ދެން މި އަޅުގަނޑުމެން މި ބަލަނީ މި ކިހާ މިންވަރެއްތޯ އާމްދަނީއަށް ބަލާއިރު އަޅުގަނޑުމެން މިހާރު މި ބަލަނީ ދިވެހިރާއްޖޭގެ އަނެއް ފަގީރެއްކަމަށް ޕަވަޓީ ލައިން މި ކަނޑައެޅިފަ ހުރި މިންވަރު އެއީ ދުވާލަކަށް ބޮލަކަށް ޖެހޭ މިންވަރަށް އެބަ ބެލޭ. އެއީ ކަންނޭނގެ އަޅުގަނޑުމެން މާލީ ގޮތުން މި ބަލާ ކަންތައްތަކެއް. ދެން އޭގެ އިތުރުން އުސްތާޛާ ވެސް ފާހަގަ ކުރެއްވި ގޮތަށް ހަމަ މި މަސައްކަތް ކުރެވޭ އުމުރުގެ މީހަކު މަސައްކަތެއް ނުކޮށް، އެ މީހެއްގެ އެއްވެސް ސިއްހީ ސަބަބެއް ނެތި މަސައްކަތް ނުކުރެވޭ މި ދެންނެވި 18 އަހަރާ 55 އަހަރާ ދޭތެރޭގެ އުމުރު ފުރާގެ ފިރިހެނަކު ކަމުގަ ވަންޏާ، އެމީހަކު މަސައްކަތް ނުކުރާ ކަމަށް ވަންޏާ، އެ ސަބަބަށް ވެސް އަޅުގަނޑުމެން ރިއާޔަތް ކޮށްފަ، އެމީހަކު ދަފްތަރުގަ ހިމެނުމާ ދޭތެރޭގަ ގޮތެއް މި ނިންމަނީ. ދެން އަދި އެއާ އެކީގަ މި މިސާލަކަށް އެކައުންޓުގެ ވާހަކަ އަޅުގަނޑު ކުރިން ދަންނަވާފި. އެކައުންޓުގަ މިސާލަކަށް މީހަކު ވަޒީފާ އަދާ ނުކުރަނީ މިހާރު އޭނަ ފޯމު ލީ އިރުގަ. އެހެން އޭނައަކަށް އާމްދަނީއެއް ނުލިބޭނެ. އާމްދަނީގެ ބައިން އޭނައަށް ހަމަ ސުމެއް ދެއްތޯ ލިބޭނެ. އެހެންނަމަވެސް އޭނަ ކުރިން ވަޒީފާ އަދާކޮށްފަ ނުވަތަ ކުރިން މަސައްކަތް ކޮށްފަ، ވިޔަފާރި ކޮށްފަ، އޭނަގެ އެކައުންޓުގެ ފުދޭވަރަކަށް ލާރި އެބަ ދައުރު ކުރޭ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ވެސް އޭނަ އެކައުންޓުގެ ތަފްސީލު ބަލާ އިރުގަ މިދެންނެވި ކަންކަން ފާހަގަ ކުރެވޭ ކަމަށް ވަންޏާ އޭނަ ފަގީރުންގެ މި ކެޓަގަރީއަކަށް ނުވަންނާނެ. އެހެންވީމަ އެއީވެސް ވަރަށް ބޮޑަށް ބަލަން ޖެހޭ ކަމެއް. އެމީހެއްގެ އަތުގަ ފައިސާ ހުރުން. ފަގީރެއްގެ ގޮތުގައި އެމީހަކު ޖެހޭ އިރުގަ އެއްވެސް އާމްދަނީއެއް، އޭނަ ދިރިއުޅުމުގެ ހާޖަތްތައް ފުދޭވަރުގެ އާމްދަނީއެއް ނުވަތަ މި ސޭވިންއެއް ހުރެގެން ނުވާނެޔޭ. އެގޮތަށް އެހެން ކަމަށް ވަންޏާމު އެމީހަކު ފަގީރަކަށް ނުވާނެ. އެމީހަކަށް އުޅެވޭވަރުގެ އާމްދަނީ އެމީހެއްގެ އަތުގަ ސޭވް ކުރެވިފަ ހުންނަ ކަމަށް ވަންޏާ ވެސް. ފަގީރުންގެ ދަފްތަރުގެ މިހާރުގެ އަދަދުތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން މި ދަފްތަރަކީ މީ މިހާރު ހަމަ އަޕްޑޭޓް ވަމުންދާ އެއްޗެއް. ދެން އަޅުގަނޑު އެންމެ ފަހުން މި ފިތުރު ޒަކާތް ބެހިއިރުގަ ދަފްތަރުގެ މި އަދަދުތައް އަޅުގަނޑު ހިއްސާކޮށްލާނަން. އެގޮތުން މާލޭގަ މި ފިތުރު ޒަކާތާ ހަމަޔަށް ތިބީ 756 ފަގީރުންގެ ގޮތުގަ ރަޖިސްޓްރީ ކުރެވިފަ. އަދި އަތޮޅުތަކުގަ 4267 މީހަކު ފަގީރުން ގޮތުގަ ދަފްތަރު ކުރެވިފަ މިވަނީ. އެހެންވެ ޖުމްލަ މިއަދު މި ފިތުރު ޒަކާތް 1445 ވަނަ އަހަރުގެ ފިތުރު ޒަކާތް ބެހިއިރުގަ ފަގީރުންގެ ގޮތުގަ ދަފްތަރު ކުރެވިފަ މިވަނީ 5023 މީހުން އިނގޭތޯ މުޅި ރާއްޖެ. ދެން މިއޮތް ސުވާލަކީ، އަދި ފަގީރުންގެ ދަފްތަރުގަ މިޖެހެނީ ފިތުރު ޒަކާތާއި މުދަލު ޒަކާތް ލިބިގަތުމަށް. މި ވުޒާރާއިން ވެސް މިފަދަ ދަފްތަރެއް އެކުލަވާލުމުގެ މަގްސަދަކީ، ޒަކާތު އޭގެ ހައްގުވެރިންނަށް އަމާނާތްތެރިކަމާއެކު ފޯރުކޮށްދިނުން. ކަން މިހެން އޮތް އިރު އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ، މި ދަފްތަރުގަ ޖެހުމަށް އެދޭ މީހުން ދީނީ ގޮތުން ވިސްނާލަން ޖެހޭ ކަންތައްތަކަކީ ކޮބާތޯއޭ؟ އާދެ، އަޅުގަނޑުމެން ހަމަ އެންމެންނަށް ވެސް މިހާރު އެނގޭނެ ފަދައިން ފިތުރު ޒަކާތާ މުދަލު ޒަކާތް އެއީ ވަކި ބަޔަކަށް ހައްގުވާ އެއްޗެއް، ކޮންމެ ކޮންމެ މީހަކަށް ހައްގުވާ އެއްޗެއް ނޫން އެއީ. މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާމު ފިތުރު ޒަކާތް ފަގީރުންނާ މިސްކީނުންނަށް ބެހެވިގެން މި ދަނީ. ހަމަ އެއާއެކު އެކީގަ މުދަލު ޒަކާތް މި ބެހެވިގެން ދަނީ ކީރިތި ޤުރުއާނުގަ ތައުބާ ސޫރަތުގެ 60 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ މިވާ އަށް ބަޔަށް. އެހެންވީމާ، ކޮންމެ މީހަކުވެސް ހުށަހަޅާއިރު، ދަފްތަރުގެ ޖެހެން ހުށަހަޅާއިރުގަ އެބަ ވިސްނާލަން ޖެހޭ، މީގެ ތެރެއިން މީހެއްގެ އެ ކެޓަގަރީއަށް ތިމަންނަ ފެތޭތޯ. އެމަ ނުފެތޭ ކަމަށް ވަންޏާ، އެ މީހަކަށް ހައްގެއް ނުވާނެ. އެމަ ހަގީގަތުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒަކާތް ފަރުޟު ކުރައްވާ މިވަނީ މި ފަގީރުންގެ ހާލަތު ރަނގަޅު ކުރުމަށް، ފަގީރުންނަށް މި މުޖްތަމަޢުގަ ރީތި ގޮތުގަ ތަހުޒީބު ގޮތެއްގެ ދިރިއުޅުމަށްޓަކާ ފަގީރުންނަށް ފޯރުކޮށްދެވޭ އެއްޗެއްގެ ގޮތުގަ މުއްސަދިންގެ މުދަލުގަ ފަގީރުންނަށް ވާ ހައްގެއް އަސްލުގަ މި ޒަކާތަކީ. އެހެންވީމާ، ކޮންމެ މީހަކުވެސް އެބަ ވިސްނާލަން ޖެހޭ ދަފްތަރުގަ ޖެހޭއިރު، ހަގީގަތުގަސް ތިމަންނަޔަކީ ފަގީރެއްތޯ، މިސްކީނެއްތޯ. ދެން މުދަލު ޒަކާތް ބެހެވިގެން ދަނީ މި ދެންނެވި އަށް ބަޔަށް. އެހެންވީމަ އެ އަށްބައިގެ ތެރެއަށް އެ ކޮންމެ މީހަކުވެސް ފެތެން ޖެހޭ. އެހެންވީމަ މުދަލު ޒަކާތް ބަހާ އިރުގަ އެ ބަހާ ފަރާތުން ވެސް އެބަ ވިސްނަން ޖެހޭ، ބަލަން ޖެހޭ މިންގަނޑުތައް މި މުދަލު ޒަކާތް ބެހެވިގެން މި ދަނީ މި އަށްބަޔަށްތޯ. އެހެންވީމަ އެ ވަރަށް މުހިއްމު ކަމެކޭ ކޮންމެ މީހަކުވެސް މިއާ ދޭތެރޭގަ ވިސްނުން. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މިސާލަކަށް ބުނާކަމަށް ވަންޏާމު، ރިޝްވަތު ކެއުން ކަހަލަ ކަމެއް ނުވަތަ ވައްކަން ކުރުން ކަހަލަ ކަމެއް ހަމަ ހައްގު ނުވާ މީހަކު ދަފްތަރުގަ ޖެހިގެން މުދަލު ޒަކާތް ނުވަތަ ފިތުރު ޒަކާތް ނަގަމުން ދިޔުމަކީ. އެހެންވީމަ މި ވަރަށް ބިރުވެރި ކަމެއް ހަގީގަތުގަ. މިއާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ. ދެން މި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ހާލަތަށް ބަލާ އިރުގަ އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ އިންސާނާ ދުނިޔެއަށް އައުމަށްފަހުގަ އޭނަގެ މައްޗަށް ވަރަށް ބައިވަރު ޒިންމާތަކެއް އެބައޮތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ދުނިޔެމަތީގަ މި ލައްވާފަ ވަނީ އެކަލާނގެ އަޅުކަން ކުރުމާ ދުނިޔެ އިމާރާތް ކުރުމަށް. އެހެންވީމަ ދުނިޔެ އިމާރާތް ކުރުމުގެ ތެރޭގަ އެބަ ހިމެނޭ އެމީހާ މަސައްކަތް ކޮށްގެން ދުނިޔެ އާރާސްތު ކުރުން، އާބާދު ކުރުން. އެހެންވީމަ، އަތުން މަސައްކަތް ނުކޮށް، މަސައްކަތް ކުރެވޭ އުމުރުގެ މީހުން، މަސައްކަތް ކުރެވޭ ސިއްހަތެއްގަ ތިބި މީހުން، މިގޮތަށް ޒަކާތުގެ ފައިސާ ނެގުމަށް އެދުމަކީ މީ ވަރަށް ދެރަ ކަމެއް، ވަރަށް ހިތާމަ ހުރި ކަމެއް. އެއީ އެމީހުންނާ ގިޔާމަތްދުވަހު ސުވާލުވެސް ކުރެވޭނެ ކަމެއް. އެހެންވީމަ މީ ވަރަށް ބިރުވެރި ކަމެއް ހަގީގަތުގަ. އެހާ ކުޑަކުޑަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މިކަމުގަ ދެކިގެން ނުވާނެ. މީ ފަގީރުންގެ ހައްގެއް. އޭގެ މާނައަކީ ފަގީރެއްގެ ނަމުގަ ޖެހިގެން އެ ފައިސާ ފަޤީރަކު ނޫން މީހަކު ނަގާފި ކަމަށްވަންޏާ، ޤިޔާމަތްދުވަހު އެމީހަކާ ދޭތެރޭގަ އެމީހަކާ ސުވާލު ކުރެވޭނެ. އޭނަޔަށް ޙައްޤުވެގެންވާ އަދަބުވެސް ލިބޭނެ. އެހެންމަ ކޮންމެ މީހަކުވެސް އެބަ ވިސްނާލަން ޖެހޭ މި ނުކްތާޔާ މެދުގަ ހަގީގަތުގަވެސް ތިމަންނާޔަށް ޙައްޤުތޯ ނުވަތަ ނޫންތޯ. ދެން މިހާރު މިހިސާބުން ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހުމާއެކު ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ ވަކި ކަމެއް އެބައޮތްތޯ؟ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އުސްތާޛާ ދެންމެ ދެއްކޭ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަތަކެއް. ހަމަ ހުރިހާ އެންމެންވެސް އޭގެން މި ނަސޭހަތް ލިބިގަތުން ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް މި ވޭތުވެދިޔަ ތަނުގަ ހަމަ ފާހަގަކުރެވިފަ އެބަހުރި އެގޮތަށް ހަމަ ތަނަވަސް މީހުން ވެސް ހަމަ ރަނގަޅު އާމްދަނީ ލިބޭ މީހުން ވެސް އެކި އެކި ބަހަނާ ދައްކައިގެން ދަފްތަރުގަ ޖެހުމަށްޓަކާ މަސައްކަތްކޮށްފަ. ދެން އަޅުގަނޑުމެން ކުރެވޭ މިންވަރަކުން އަޅުގަނޑުމެން މިދަނީ އެކަންކަން ބެލެހެއްޓުމަށްޓަކާ މި ހަރުދަނާ ކުރަންޖެހޭ ފިޔަވަޅުތައް އަޅާ ހަރުދަނާ ކުރަމުން. އެހެން ނަމަވެސް ހަމަ މީހަކަށް އޮޅުވާލައިގެން ވަނުމުގެ ފުރުސަތުތައް އެ ކޮންމެސް ގޮތަކުން ހޯދިދާނެ. އެކަމަށް މީހެއްގެ އަމިއްލަ ޒިންމާއެކޭ އެއީ. އެ ހަމަ އަޅުގަނޑުވެސް އެކަން ފާހަގަކޮށްލަން ބޭނުން. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ދެ ކަމެއް ފާހަގަކޮށްލާނަން. އެ ފުރަތަމަ ކަމަކީ މި އަޅުގަނޑުމެންގެ މި މުދަލު ޒަކާތް އަޅުގަނޑުމެން މި އެކްޝަން ޕްލޭނެއް އޮންނާނެ މި އެކުލަވާލާފަ މި އަހަރުގަ އާއްމުވެސް ކުރެވިފަ. ދެން މި އެކްޝަން ޕްލޭންގަ އޮތްގޮތުން ވެއްޖެ އަޅުގަނޑުމެން މި ޖޫން މަހުގެ 20ގަ މި މުދަލު ޒަކާތް ބަހާ ގޮތަށް ކުރިން ހަމަޖެހިފަ އޮތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ކުރިން މި ފާހަގަކޮށްލި ގޮތަށް ދަފްތަރުގެ އިވެލުއޭޝަންގެ މަސައްކަތްތަކެއް، ރިވިއު ކުރުމުގެ މަސައްކަތްތަކެއް ހަމަ ކުރަމުން ދާތީވެ އަޅުގަނޑުމެން އަދި އެ މަސައްކަތް، މުދަލު ޒަކާތުގެ ކަންކަން ފަސްކޮށްލައިފަ އޮތީ. އެހެންނަމަވެސް އަޅުގަނޑު މަސައްކަތް ކުރަނީ ވީހާވެސް އަވަހަކަށް ހަމަ މި ޖުލައި މަހުގެ ތެރޭގަ މިކަން ކުރިއަށް ދޭތޯ. އެހެންވީމަ އެކަމަށްޓަކާ ވަރަށް ބުރަކޮށް އަޅުގަނޑުމެންގެ ހަމަ ހުރިހާ މުވައްޒަފުން ވެސް ގެންދަނީ މަސައްކަތް ކުރަމުން. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަނީ މިވަރު ކަމެއް ކުރެވޭއިރު މި ވަރަށް ބޮޑު މަސައްކަތެއް. ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާ އެކު އަޅުގަނޑުމެން ދަފްތަރު އެކުލަވާލުމުގެ މަސައްކަތްތައް މި ކުރަނީ. މިގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ ބޭންކުތަކުގެ ވަރަށް ބޮޑު ސަޕޯޓެއް އެބަ ލިބޭ މިކަމުގަ އެމީހުންގެ މާލީ ހާލަތްތައް ދެނެގަތުމަށްޓަކާ. ހަމަ އޭގެ އިތުރުން މި ދިވެހިރާއްޖޭގެ އެކި ރަށްރަށު، ހުރިހާ ރަށެއްގެ ރަށު ކައުންސިލްތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް މިކަމުގަ އެބަދޭ. މި ފޯމްތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް ބަލައިގަނެ ފޮނުވާދީ، އަދި އެމީހުން މީގަ ހަމަ ވަރަށް ރަނގަޅަށް އެބަ ބައި ކައުންސިލްތަކުން ހަމަ ވަރަށް ރަނގަޅަށް މީހުންގެ ހާލަތާ ބެހޭގޮތުން އެބަ ކޮމެންޓް ދެއްވާފަ ހުރޭ ފޯމުގަ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަވޭ ގޮތްތައް ނިންމަން ވެސް. ދެން މަދުން ނަމަވެސް ބައެއް ކައުންސިލްތަކުން އެކަން ދާގޮތް އެންމެ ރަނގަޅަށް ނުދިޔަ ކަމުގަ ވިޔަސް ހަމަ ގިނަ ކައުންސިލްތަކަކުން ރަނގަޅަށް ހަމަ އެކަމުގަ ވެސް އަމަލު ކުރާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށް، މި ފުރުސަތުގަ ހަމަ އެ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު ހަމަ ބޭނުންވޭ އަޅުގަނޑުމެން ޒަކާތު ހައުސްގެ ނަމުގަވެސް އަދި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް ނަމުގަވެސް ހަމަ އެ ފަރާތްތަކަށް ޝުކުރު އަދާކުރަން. އަދި އުސްތާޒާ ނިންމާލުމުގެ ކުރިން އާދެ، މި އަޅުގަނޑުވެސް ދަންނަވާލާނީ މި ކަމަކީ މި ވަރަށް ސީރިއަސް ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދެކެން ޖެހޭ ކަމެކޭ. މީ އެހާ ކުޑަކުޑަ ކަމެއް ނޫނޭ. ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެކޭ. ދުނިޔޭގެ ހަޔާތަކީ މި ވަގުތީ ހަޔާތެއް ހަގީގަތުގަވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އުޚްރަވީ ހަޔާތާ މެދުގަ. ކޮންމެ ކަމަކީ ވެސް އަޅުގަނޑުމެން އީމާންތެރިކަމާ، ތެދުވެރިކަމާ އެކީގަ ކުރަން ޖެހޭނެ ކަމެއް. އެހެންވީމަ މި ދަފްތަރުގަ ޖެހުމަކީ ވެސް އަދި މި ދަފްތަރުގަ ޖެހިފަ ތިބި މީހުންނަށް މި ޒަކާތް ބެހުމަކީ ވެސް މީ ވަރަށް ބޮޑު އަމާނާތެއް. އެހެންވީމަ މި އަމާނާތް ފުރިހަމަ ދެފަރާތުން ވެސް އަދާކުރުމަކީ އެއީ ހަމަ ކުރަން ޖެހޭ ކަމެއް. އެހެންވީމަ މިކަމަށް ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ރައްކާތެރިވާން ޖެހޭނެ ކަމުގަ އަޅުގަނޑު ދަންނަވަން މި ފުރުސަތުގަ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމަށް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަދި މި ހަފްތާގެ ޕްރޮގްރާމްގަ ފަގީރުންނާ މިސްކީނުންގެ ދަފްތަރާ ގުޅިގެން މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ކުރުކޮށްލާނަން. ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ޝުކުރިއްޔާ. މި ވުޒާރާ.